찬물, 뜨거운 물, 빨래의 정답은 따로 있다. 대부분은 뜨거운 물이 더 깨끗하게 빨리겠지라고 생각합니다만 세탁에는 정답이 따로 있습니다. 옷감 오래 입고 싶은 검은 옷, 니트, 스판 옷 무조건 찬물 세탁, 세균까지 싹 잡고 싶은 수건, 침구, 속옷 뜨거운 물 세탁, 기름때 심한 주방용품, 행주, 주방타올 역시 뜨거운 물이 답. 그리고 색 빠짐이 걱정되는 옷 찬물 세탁. 결론은 하나, 세탁은 온도 싸움이 아니라 옷감 싸움입니다. 찬물은 옷을 지켜주고 뜨거운 물은 위생을 지켜줍니다. 여러분은 어떤 세탁파인가요? 댓글로 알려주세요.